할머니가 가져와요. 알았어요. 벽난로. 알았어요. 폭설이 왔대. 폭설. 썰이 왔대. 폭설이 왔대. 눈이 엄청 많아. 폭설이 와서 그래. 폭설. 바삭하고 할 때 맛있는데. 폭설이 와 그래. 폭설이 와 그래. 폭설. 할머니 이제 그만 먹어요. 싫어. 할머니 이거 먹죠? 65번 저 형제. 뭐니? 형사들. 영가사 형제들 샘. 희샘. 멤버 찍었어. 아니 커피죠. 아이 커피 안 먹으면 좀 이따 먹어야 돼. 조금 이따 먹어. 얘 음만 더 놔둬. 놔둬. 다 먹고. 우유. 다 먹었다. 얘 나무 가져와. 이제 나무 가져. 벽난로 나무. 벽난로 나무. 하얀 거가 더 좋아. 꽃이 피었어. 벽난로 나무. 나무 이거. 같이 가고 있다. 일단 먼저 이거 넣고 이거 먼저 이거 놔두고. 나오지? 일단 먼저 뜨거라. 그 신발을 신어봐. 이거 할머니 거 이거 신어. 신어도 돼. 야! 이야. 폭설은 얘가 눈이야. 폭설. 우전. 오호. 오 동그라미 아니고 오호. 오 X 누르세. 벽난로. 벽난로. 그거부터 하고. 가만있어. 잠깐만. 가만있어. 지금 다 탔다. 지금 다 탔어. 다 탔어. 다 탔다. 지금 다 탔대. 그것도 넣게. 정답이야. 이것도 정답. 이거. 아이고 발바닥 아파? 아유 아주 실내에서 신는 못 빨았어. 내 빨았네. 얘가 갔다 여기 너무 그때 갔을 텐데. 그거부터 하다가 앞에 있는 거지 그걸.
다 탔다. 탔다. 조금 다 탔다. 이제 벽난로 휴지가 엄청 많다 말해. 사진 찍어. 이제 하얀 거로 해. 하얀 나무부터 놓고 나무는 여기에다 놓고 여기다 놓고 의이 있어. 이제 하얀 거로 해. 이거 하얀 거. 이랑 휴지부터 휴지. 찍어. 네. 찍고 있어? 조금 나온. 아 뜨거! 아 뜨거! 아 뜨거! 아 뜨거! 아 뜨거라! 아 뜨거 뜨거. 엄청 많다. 아 뜨거라! 아 뜨거라! 아 뜨거라! 야 이제 문 닫아. 아이고 아 뜨거라! 이제 저기 봐 나올 거야. 아래 흔들러. 아래. 이제 조금 열어. 나온다. 무슨 색? 나온다. 무슨 색? 야! 아 뜨거라! 나오지 이제.